కార్తిక్, చెప్పు. నేను రాజోల్ వదిలి వెళ్ళిపోయాక నీకెప్పుడైనా గుర్తొచ్చానా? నేను ఫస్ట్ టైం చూసినప్పుడు మొహం కూడా నాకు ఇప్పటి వరకు గుర్తుంది. కోటి రంగులే ఒక్కసారిగా నిన్నలన్నీ ముంచుతున్న నా కోసం ఏమైనా చేస్తావా? అడిగి చూడు. ఒక్క పోతలా ఉందిలే చూస్తే నువ్వలా, ఎంత చెప్పినా తక్కువేనుగా చిన్ని గుండె తట్టుతున్న ఐ లవ్ యూ కార్తిక్. చుట్టుపక్కల ఎవ్వరొద్దని కొత్త కొత్త ఆశరేపే తొలి ప్రేమిదే. నాకు ఈ పెళ్లి ఇష్టం లేదు కార్తిక్. మరి ఇంత సెల్ఫిష్ అంజలి? నేను చెప్తున్నాను, ఇది ఏడా తిరగకుండానే పెళ్లి చేసుకుంటుంది. నువ్వెందుకు వదిలేసి వెళ్ళిపోయావు వాడికి ఇంకా అర్థం కావట్లేదు. నా మీద కోపం లేదా? నువ్వు నా దగ్గర ఉన్నప్పుడు ఇష్టపడటం, దూరంగా ఉన్నప్పుడు బాధపడటం, దాన్ని మించి నాకు ఇంకేం తెలియదు అంజలి.